గైస్, రీసెంట్గా మన హార్ట్ బ్యూటీ సన్నీ లియోన్ లీడ్గా వచ్చిన మందిరా అనే మూవీ థియేటర్స్లో రిలీజ్ అయింది కదా. సో ఈ వీడియోలో మనం ఏంటంటే అసలు ఆ మూవీ ఎలా ఉంది ఏంటి అనేది డిస్కస్ చేద్దాం, ఓకేనా. అయితే ఇక్కడ ఫస్ట్ ఆఫ్ ఆల్ స్పాయిలర్స్ లేకుండా బేసిక్ స్టోరీ లైన్ ఏంటి అనే విషయానికి వచ్చినట్లయితే గైస్, భారతి అండ్ తన ఫ్రెండ్ వీళ్ళిద్దరూ కలిసి అడల్ట్ మూవీస్ తీయడం కోసమని ఒక పెద్ద బంగ్లాలోకి అయితే వెళ్తారు. అయితే వీళ్ళు ఏ బంగ్లాలోకి అయితే వెళ్ళారో అదే బంగ్లాలో ఒక ఆత్మ ఉంటుందన్నమాట. అయితే ఇక్కడ ఏంటంటే గైస్, ఆ బంగ్లాలో ఉన్న ఆత్మ వల్ల భారతి అండ్ తన ఫ్రెండ్ ఫేస్ చేసిన ప్రాబ్లమ్స్ ఏంటి అండ్ ఆ తర్వాత అసలు ఏం జరుగుతుంది ఏంటి అనేది మనమైతే మూవీలో చూడాల్సి ఉంటుందన్నమాట. సో మొత్తానికి అర్థమైంది కదా స్టోరీ లైన్ ఏంటి అనేది. అయితే ఇప్పుడు ఈ మూవీ ఎలా ఉంది అనే విషయానికి వచ్చినట్లయితే గైస్, మూవీ అయితే పర్లేదు, స్లో పేస్లో రన్ అయినా సరే టైం పాస్ కోసం ఒకసారి అయితే చూసేయొచ్చు. అండ్ ఇప్పుడు ఇందులో ప్లస్ పాయింట్స్ ఏంటంటే, ఈ మూవీలో మన హార్ట్ బ్యూటీ సన్నీ లియోన్ అయితే పర్లేదు, తన క్యారెక్టర్కి తగ్గట్టు బాగానే యాక్ట్ చేసింది. ఎస్పెషల్లీ యాక్షన్ సీక్వెన్సెస్లో తన పెర్ఫార్మెన్స్ అయితే సూపర్ ఉందన్నమాట. దీనికి తోడు ఇందులో యాక్ట్ చేసిన మిగిలిన యాక్టర్స్ లైక్ మొట్ట రాజేంద్రన్ గారు, యోగి బాబు గారు, సతీష్ కృష్ణన్, ఇలా మిగతా యాక్టర్స్ అందరూ కూడా పర్లేదు, వాళ్ళ క్యారెక్టర్స్కి తగ్గట్టు బాగానే పెర్ఫామ్ చేశారు. అలాగే ఈ మూవీలో హారర్ సీన్స్, కామెడీ సీన్స్ కూడా పర్లేదు, బాగానే వర్కౌట్ అయినాయి. లాస్ట్గా ఏంటంటే ఇందులో సినిమాటోగ్రఫీ వర్క్ అండ్ ప్రొడక్షన్ వాల్యూస్ ఈ రెండు కూడా ఈ హారర్ కామెడీ స్టోరీకి తగ్గట్టు బాగానే ఉన్నాయి. సో మొత్తానికి ప్లస్ పాయింట్స్ విషయానికి వచ్చినట్లయితే ఇదన్నమాట మ్యాటర్. అండ్ ఇప్పుడు ఇందులో మైనస్ పాయింట్స్ ఏంటంటే గైస్, ఈ మూవీ యొక్క డైరెక్టర్ అయినటువంటి యువన్ గారి స్టోరీ టేకింగ్ అండ్ స్క్రీన్ ప్లే అయితే చాలా వీక్గా అండ్ టూ మచ్ లాగీగా ఉన్నాయన్నమాట. అలాగే ఇందులో భారతీ క్యారెక్టర్ ప్లే చేసిన సతీష్ కృష్ణన్ గారి యాక్టింగ్ బాగానే ఉన్నప్పటికీ కూడా తన క్యారెక్టర్ డిజైనింగ్ మాత్రం ప్రాపర్గా లేదనే చెప్పాలి. దీనికి తోడు ఇలాంటి హారర్ కామెడీ మూవీస్లో బీజిఎం అనేది టాప్ నాచ్లో ఉండాలి, కానీ ఈ మూవీలో మాత్రం బీజిఎం అయితే పెద్ద ఇంప్రెసివ్గా ఏం లేదన్నమాట. నిజంగా చెప్పుకోవాలని అంటే ఇందులో కొన్ని సీన్స్కి బీజిఎం అస్సలు యాప్ట్ అవ్వలేదు. అండ్ ఇందులో ఎడిటింగ్ వర్క్ కూడా చాలా పూర్గా ఉంది. లాస్ట్గా ఏంటంటే ఈ హారర్ కామెడీ మూవీలో ఎక్స్పోజింగ్ సీన్స్ కూడా చాలానే ఉన్నాయి. సో దీన్ని ఫ్యామిలీతో చూడడం కూడా కొద్దిగా కష్టమనే చెప్పాలి. సో మొత్తానికి మైనస్ పాయింట్స్ విషయానికి వచ్చినట్లయితే ఇదన్నమాట మ్యాటర్. అయితే ఇక్కడ ఓవరాల్గా ఏంటంటే గైస్, ఈ మందిరా మూవీ బాగుందా బాగాలేదనేసి అంటే నేను ముందు చెప్పినట్లు టైంపాస్ కోసం ఒకసారి అయితే చూసేయచ్చు. అండ్ నేను ఈ మూవీకి 5కి 2 రేటింగ్ ఇస్తున్నా. సో మీరు కూడా ఒకవేళ ముందే ఈ మూవీని చూసినట్లయితే మీరు దీనికి ఎంత రేటింగ్ ఇస్తారో అది కామెంట్ సెక్షన్లో చెప్పేయండి, ఓకేనా. దిస్ ఈజ్ లోకేష్ సైనింగ్ అవుట్. జై హింద్.